各位观众大家好，欢迎收看自家兄弟频道，我是阿汤。如果你是第一次浏览我们的频道的话，我们这条频道主要就是讲一些国内相关的资讯，包括楼宇、生活等等。如果有些突发性的国内新闻内容，又或者是我们香港未必看到的一些新鲜事物，我们都会马上制作影片通知大家的。如果你看完觉得对这类资讯是有兴趣的，欢迎订阅我们，又或者转发给你身边同样对这类资讯感兴趣的朋友。各位观众大家好，今次我继续是想跟大家讲讲关于长者在深圳开通这个二年卡的话题的。其实上次我已经带出了一个讯息了，就是我个人的感觉都已经现时深圳开办这一张的二年卡，其实每一间的分行都有少少不同，似乎是有些海鲜价的。经过了我对上一条影片，去到现在今时今日又过了十日有多了，我们见到不少的人士都有留言，而部分的留言也都指出了一些问题。有些分行就要求去申请的长者是必须要有深圳的住址，甚至乎是住址的证明，但是仍然有一部分的长者是可以在某些分行里面交回香港的住址证明，都一样可以申请到的。明显地，如果每一间分行執行的方式要求的文件有不同，绝对是一个海鲜价。正如之前我所说，在深圳的中国银行开户口的话，不同的分行是有不同的要求的，所以这些就叫做海鲜价了。当然我这条影片也不是说要所谓的声讨这些不愿意帮长者们办理二年卡的分行。到底现时的要求是真的譬如说要有深圳的住址证明，还是其实香港的住址证明都可以呢？这一样东西某程度上我哋呢一刻都冇办法完全清楚，只有银行嘅内部先至清楚到底系需要咩文件嘅啫。而到底接受香港地址证明嘅分行，佢哋系属于人情嘅方式允许啊，还是本身就根本可以接受？而反而系唔接受香港地址嘅分行，佢哋根本就未必想花时间去帮长者们开你呢啲二年卡咧。嗱，我哋亦都系不得而知噶。但由于我哋呢一类嘅资讯影片系希望啊，睇咗而有需要嘅人士，即係话过咗60岁嘅长者们真係嚟緊想喺深圳呢边申请到呢个二年卡嘅。所以我哋呢亦都特登留意返近呢两日或者三日里面留言讲过喺边一啲嘅深圳分行，咁当然係讲緊工商银行啦，因为平安银行呢实在太少啦。之前有人话喺大概六月头嘅时候办理呢个平安银行仍然係可以唔需要居住证就申请到，但係只係得一个留言，兼且呢亦都未有提及到底是哪一间平安银行的分行，咁呢啲太小众，我哋唔去睇啦。但系明显地，工商银行仍然有一部分嘅分行咧，系可以接受我哋香港嘅长者们咧提交翻香港嘅地址就可以申请到。所以我系想针对呢一部分接受到我哋香港长者提交香港住址证明能够办理到二年卡嘅分行，希望藉此咧话俾一啲想办理二年卡嘅长者们知道啊，到底去边啲分行咧就可以能够简单地咧处理到呢个事情啦。若然咧听到呢一度有部分完全未睇过之前影片嘅人士有啲一头雾水嘅，我喺呢度啦，简单花一分钟内嘅时间讲一讲之前发生咗咩事先啦。原先咧讲紧喺好长一段时间里面咧，平安银行系可以帮埋香港嘅长者咧办理到二年卡噶。咁但系自从四月中打后咧，好多嘅平安银行分行咧都话咧，如果香港嘅长者们系要办理呢个二年卡嘅话咧，系需要有深圳嘅居住证啊。而二年卡本身咧，就系俾深圳呢一边嘅一啲过咗60岁嘅长者咧，以及我哋香港过咗60岁嘅长者，翻到去内地，只要申请咗呢张二年卡嘅话咧，系有好多嘅福利噶，包括咧可以免费入闸地铁啦，即系免费坐地铁啦，兼且咧公交车都可以直接用到二年卡咧去拍卡，系可以免费乘坐噶。咁仲有其他嘅福利，包括一啲本身政府嘅设施咧可以免费使用到啦，又或者可以优惠价以及优先咧享用到嗰啲设施嘅。好啦，咁前文呢就大概嚟到呢一度啦。头先都提咗啦，四月中嘅时候平安银行呢就同大部分香港长者讲系需要有深圳居住证先至可以办理到二年卡。咁后来呢亦都有人士透过网上唔同嘅方式啦，包括我本人都有出影片呢话俾大家知，工商银行系可以呢允许大家拎住香港嘅住址证明呢都能够申请到㗎。不过去到六月初呢，亦都有一啲嘅长者们呢尝试去申请嘅时候呢，就发现工商银行表示你已经改咗例啦，咁就话呢系需要深圳嘅住址证明。但事实上呢，由六月初开始去到今日，都有唔少嘅人士呢系成功申请咗，亦都系有留言呢话俾大家知
工商銀行其實是允許我們香港長者不需要居住證，是只需要香港地址證明就可以辦理到呢一個嘅移年卡嘅啦。為了俾大家知道到底仲有邊幾間分行可以辦理到咧，我單單係攞翻呢兩日左右有一啲觀眾嘅留言咧，去話俾大家知到底佢哋喺邊度咧成功申請到啦。咁作為一個最新嘅資訊啦，證明最少都仲有少量嘅分行係可以接受嘅。不過其實係咪淨係得呢啲分行咧？我又相信唔係嘅，因為我而家係講緊有睇我影片而又去申請咗成功嘅，佢哋話翻俾大家知。到底呢兩日裏面邊啲分行仍然可以辦理，其實是一個無私的分享。可能有些人成功辦理了，但未必有看我的影片，未必有在我影片裏面留言的。但我在這裡都盡可能地透過這些觀眾的留言告訴大家知道到底哪幾間分行可以辦理。大家可以看看畫面所見的，咁有人咧就帶家中嘅長者去到文錦路嗰邊嘅錦秀大廈東門支行嘅工商銀行成功取卡嘅，係需要之前提過嘅回鄉證啦、香港身份證、實名認證大陸電話同香港嘅住址證明。特別強調係電子版都可以噶。亦都有觀眾表示喺深圳嘅大劇院 E 出口嗰邊嘅工商銀行分行咧係可以成功即日辦理到噶。佢就非常之早到啦，七點半就已經去排隊，八點半就派籌，九點咧就可以入去填表等等啦，十一點就已經可以離開，即日可以攞到卡嘅。所需嘅文件頭先所講嘅冇一樣啦。簡單講，最重要嗰一樣就係香港住址證明咧就可以啦。亦都特別讚一讚銀行嘅職員咧，服務態度係非常之好嘅。另外有一位咧就係喺布吉嗰邊嘅工商銀行咧成功申請到嘅移年卡嘅。嗱，咁嘅情況咧亦都比較特別少少，所以我都要攞出嚟同大家講一講。佢咧話係需要深圳嘅地址，不過咧填朋友嘅都可以。咁若然有啲人係有深圳嘅朋友地址，亦都可以作為一個參考有用嘅資訊啦。由於布吉肯定有好幾間嘅工商銀行分行，所以我就問清楚呢一位嘅觀眾到底係邊一間布吉嘅工商銀行啦。佢就話咧喺布吉站嗰度落車，行幾分鐘就可以到嘅，亦都咧喺對面有間旺角酒樓。按翻呢一位觀眾嘅指示咧，就喺地圖上面嘗試揾翻呢一間工商銀行啦，亦都咧特別留意有冇一間旺角酒樓。終於咧俾我發現啦，如果咧你係喺布吉站出咗嚟之後咧，就向住布吉中心廣場嗰邊。然後就可以找到旺角酒樓，找到旺角酒樓的話呢就可以去到這一間分行，而這一間分行正確的支行名稱就叫吉信支行，大家可以知道回了。大致上觀眾們留言提及的一些可以申請的工商銀行分行的情況，我剛才就講到這裡。若然有一些人士是剛剛才看到我這條影片，亦都已經成功申請了，亦都可以分享一下你在哪間的工商銀行成功申請到的話，亦都可以留言講講，因為大家能夠分享的資訊是相當之有用。因為有陣時我的影片可能是隔了幾日或者一個星期之後才有一些有需要的觀眾看了，而看了之後可能那個資訊已經是過了時了，所以觀眾們，我建議你必須睇埋留言啊，有冇一啲最新嘅留言係成功申請，講埋邊間分行嘅，咁就最有用啦。因為我都仲好記得上一條影片咧，過咗兩日啫，就有觀眾留言話呢一條影片部分嘅資訊咧已經係舊聞啦，因為佢去咗某一間分行係唔能夠攞住香港住址證明咧成功申請到啊。咁所以大家嘅分享同發問咧係非常之有用嘅。嚟到最後，我想分享少少嘅個人意見啫。我見咧其實之前提及移年卡嘅影片裏面咧，都仲有一啲觀眾會留言，就話我哋香港呢一邊呢啲嘅長者啊、老人家好唔要面地咧喺深圳呢度咧就拗著數搶人哋福利嘅。嗱，我係想提翻一樣嘢嘅，本身呢一個福利咧係深圳政府允許嘅，咁樣咧並唔算得上咧係我哋香港嘅長者咧去拗著數。嗱，邊一類嘅行為屬於拗著數，甚至乎係違法？很簡單，其實在香港這一段時間裏面，真的有一些香港人本身並不符合兩元搭車優惠的，就走去拿了長者這一些八達通等等走去辦事，走去享用這些兩元的搭車優惠，兼且這一批人都是要上班的，即是說日日都是要用兩元的這個優惠去上班。其實捉到的都不少的，只不過是現時的罰則太輕，純粹罰下500元、1000元其實沒什麼阻嚇力的。我在這裡都建議現在擁有樂遊卡的長者們千祈不要因為一些利益的原因，又或者認識某個人就走去借給對方用，因為他是違法之餘，可能你都會有法律責任上身的。
咁再講啦，譬如話有份工，但係又去攞綜援啦，又或者有公屋又去買私人樓呢啲，咪就係明顯地攞著數咯，甚至乎違法咯。咁但係如果本身深圳政府係俾呢一個優惠，俾呢個福利俾你，你去攞而有啲咩問題呢？我真係諗唔到點解有啲人咧就話啊，因為香港長者冇喺深圳交税，就唔應該咧攞呢一啲嘅福利。嗱，咁我又問一問各位去旅行嘅人士啦，日本政府亦都允許我哋咧外國人。可以在當地購買了某一啲嘅商品是可以免税的嘛？咁你會不會不要呢個福利啊？你會不會覺得自己因為買某啲商品而不需要俾税？日本人本身需要俾呢個税啊？你會覺得自己是搶緊日本人的福利啊？我相信不會啦，因為人哋日本政府是俾你旅客可以有咁樣嘅免税嘅條例啊嘛。咁更加過分嘅就係前排有單新聞啦，就話有啲台灣嘅後生仔女啦，去嗰邊買咗好多好多貴嘢，跟住喺當地直接出售，即係違法嘅。咁結果咧？當地日本政府咧，而家開始要關注呢一啲旅客嘅行為啊！人哋願意可以俾你免税，就係你要將件貨品帶出境，即係翻到去你自己嗰個地方咁樣去用噶嘛。但係你喺當地已經出售咗，係轉售圖利啊，免咗個税啊。咁所以呢一樣嘢的而且確係違法嘅。咁所以咧，前排有報道就話日本政府可能會修改呢個條例啊，令到大部分嘅旅客咧就冇咁方便啦。嗱，咁翻翻嚟正題啦，我覺得長者們去深圳。去申請一個深圳政府本身給你的優惠是完全沒問題的，咁亦都希望今日的資訊啊，對於一些嚟緊會去到深圳申請移民卡的人士咧，係可以幫到手啦。咁當然啦，都係嗰句啊，如果大家係已經申請咗，亦都知道係邊間分行係可以用翻香港地址係申請到嘅，歡迎留言咧，作出一啲無私嘅分享，等更多人咧可以受惠啦。今集嘅內容咧嚟到呢度先，下次再分享其他嘅資訊，我哋下條影片再見。有冇试过想获取楼盘资料，但系咧又唔想咁快联络销售人员，又或者咧系担心往后咧会有其他嘅电话促销？自家兄弟贴心地了解到每一位客户嘅需要，所以如果想直接索取楼盘嘅资料，可以上我哋自家兄弟嘅官方网站。无需登记成为会员，又或者索取阁下任何嘅个人资料，我哋都可以俾你任意浏览自家兄弟网站上面任何楼盘嘅资讯。包括不同城市各个地区不同楼盘的资料，你都可以在我们网站上面随时看到最新的资讯，楼盘单位数目、户型图以及精美相片等等应有尽有。假如你是想即场查询或者是报名我们的睇楼安排，亦都可以在我们网站右上方那里按一下，就可以直接跟我们专人沟通的。你可以上网搜寻自家兄弟，又或者在我们影片下方已经有我们网站的连结的。有兴趣的朋友可以click入去看看。我哋热切期待你到访我哋自家兄弟资讯丰富网站，搜寻你心水嘅靓盘啦！大湾区自住投资边度好？揾自家兄弟帮手啦！无论系市场热话热卖靓盘、独家折扣，我哋都第一时间通知你。自家大湾区 V I P 睇楼安排，专车接送为你服务。快啲嚟我哋展销厅了解一下啦！追求美好生活，湾区首选自家兄弟。如果仲未订阅我哋自家兄弟频道嘅，可以而家订阅埋，按埋隔篱个钟仔，咁就唔会错过我哋任何嘅影片啦。下条影片见，拜拜。